คุณทุกแรงเชียร์ ขอบคุณทุกแรงใจครับ ขอบคุณความรักความเมตตาจากพี่หมอแคนแฟนหมอลำ ขอบคุณพี่น้องชาวตำบลขุนตาไก้ พี่น้องชาวอำเภอป่าหมาก พี่น้องนครพนมนะครับ ขอบคุณท่านนายก ท่านรอง ขอบคุณกรรมการผู้จัดงานสู่ผู้สู่คน ขอบคุณพี่น้องนะครับ ให้กำลังแรงใจกับทีมงานหมอลำขวัญใจเพชรอุบล พี่น้องเอ๋ย ช่วงเพลงจบลงแล้วมาฟังลำดอกกันต่อ โอ้ละเนาะ ให้ม่วนกลุ่มแฟนๆ เจ้าข้าคอยชม เพิ่นว่าเสียงเพลงจบลงแล้ว เสียงลำสิขึ้นต่อ แคนซออู่สีแล้วแห่งม่วนหู เอกลักษณ์ไผกะฮู้ หมอลำหมู่ได้จัดสรร เสียงสอนพินแคนพินหมอลำเมืองดี เอาวจีมาตานเป็นนิทานในแฟนสาสะแลง บรรตำราจารึกไว้นิทานเก่าเก่าสมัย ฝากแฟนๆ เอาไว้หมอลำไทยเมืองอุบล 47 หมู่ 2 เดชอุดม อำเภอตาก มาอุบลทางกำ คันอยากได้หมอลำให้ไปหาดอกมาแวะสะแลง อันราคาค่าจ้างคุยได้เพิ่นบ่แพง 3 ทุ่มจนสอดแจ้งเพิ่นสิแต่งให้จัดสรร ฉลองฮั่นในสมคำล่ำอุบลเพิ่นมาฮอง เอาดนตรีประสานกลอง เอาทำนองประสานม่วน แคนซอแออ่อนประสานเข้าใส่นิทาน พี่น้องเอ๋ย มื้อนี้ทีมงานขวัญใจเพชรอุบล เสนอนิทานเรื่องท้าวด่างคำ ฉากแรกขอเปิดบ้านเมืองไพศาลนครใหญ่สะแลง มีพญาดอมไต ผู้ปกครองไพร่ฟ้าประชาไทยดอกอยู่เย็น เป็นคือกรรมเวรฮ้ายโรคภัยพานพัดมาจอง พ่อพญาป่วยซ้ำหลายปีแล้วบ่สงเซา มีธิดาสามองค์เจ้า งามจนดอกคนสา สุวรรณี สุวรรณา สามธิดาอ่อนน้อย พอคอยเลี้ยงจนใหญ่มา นำพาพี่น้องมาพบกับองค์จอมไต องค์จอมไตมื้อนี้รับบทโดยหัวหน้านงผู้นำทีมงานลำพ่อโชว์ ที่ข้าอยู่โกโหตุมหาราชาพุทโธ กับท้าวด่างคำ พี่น้องเอ๋ย พี่น้องเอ๋ย บุรีพ้นออกแล้วลมทางก็เลยหาย เสียดายเด้ความรัก อยากโสดเกินคืนได้ หายไปเลือนไปจอย ไปวอยวอย บ่ได้กลิ่น เปรียบคือความรักสิ้น บ่คืนคงดอกอวยหลัง นางเอ้ย สูบแล้วสูบเล่า ยามดเก่าเกือบจำเลิก สั่งมาคือความรัก เปรียบใส่อาน้อมอวนนั้น เต้ยพี่น้องเต้ย ฟังลำเด้อทีนี้ ฉากแรกนำภาพพี่น้องพบกับพญาจอมไต มอบหมายหน้าที่พระเอกทำทอดโชคครับ เมื่อเจอปัญหา หมดปัญญานั่งอุราหวั่นไหว พยุงแผลใจอันที่โทรมเหลือดี หมดหวังนั่งดูบุหรี่ เหมือนคนไม่ดีดวงกระจิตกระใจ แทบลืมหายใจเนาะคนยา คนที่จากคงไม่รู้ช้ำแค่ไหน สิ่งผมรักแย่งของผมไปทำไม สงสารใจเกิดนอทรมาน ควันและบุหรี่ไหลเลือนเหมือนความรัก คิดไว้นัก เมื่อเราจุดไฟเผาผลาญ ควันไฟรักร้อนอยู่ก็ไม่นาน รักหวานหวานต้องมาขมเพราะลมลวง มาถึงช่วงละบ่คบก็ใช้ได้ คิดพ้อคนเก่า มาถึงช่วงบ่คบก็ใช้ได้ คิดพ้อคนเก่าขึ้นหลายเทื่อ บ่ได้ทำกันเสียใจ ต้องคิดไว้สูบบุหรี่เป็นอินดีนิสัยมาดันบริสุทธิ์อะไรขัง เคยผิดหวังเสียผู้หญิงคนนี้ คันสูบยาดีๆ ก็สิเบิดเสียดาย ความรักหายจากแล้ว ยาก็ต้องปล่อยไหล ตั้งใจสุดท้าย แต่สิ่งที่หมายก็ยังมาไกลห่าง คิดไปปวดหัวใจไม่สร่าง ยังมาแยกทางนับภาษาอะไร ควันบุหรี่เป็นพิษ ยาเสพติดร้ายเพียงไหน ยาเป็นมาร กลานหัวใจ เจ้าจงไปพร้อมความรักลา ก้นบุหรี่มวนสุดท้าย โยนทิ้งไป ตัดปัญหา แฟนเลิกเรา เราเลิกยา เมื่อแฟนลา เหมือนควันไฟจาง อ้าว คือคนมันเหลือเพียงร่าง คือคนมันเหลือเพียงร่าง ใจเลือนลาง เพียงทอดขบวนละบ่เลหมดคนเหลือกันนิดหน่อย ไม่ค่อยแห่งพะวงนัก ส่งลมหนอคนผิดหวัง เหลือความหลังเตือนใจเอาไว้ มากแค่ควันไฟ ที่จางแล้ว โอ้ พี่น้องนครพนมเฮานี่มักม่วนเนาะ ช่วย ขอเสียงคนมักหัวเขาแน่เร็ว บ้างบ้างไหมสักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม ช่วยมาเยือนเยือน เพื่อเป็นกำลังใจ อย่าตัดเยื่อใยไปรับแล้วไม่กลับมา หลงหน้าตาหรือพันยากับตัว ขอทูลหัวถึงไม่ยอมเห็นหน้า ให้ฉันบ้างไม่เพียงบางเวลา เดือนผ่านมา หาสักคืนก็ยังดี เป็นอย่างพี่ละมาป่ามาปอย เป็นอย่างพี่มาป่ามาปอย ให้น้องคอยจะไม่ได้สิบ่ทางอ้ายแพ้มา จากพ่อหน้าละผัวเพิ่นจนอุก แล้วต่อมาต้องตูมาอยู่เดียวแลงเศร้า รักผัวเขาแสนเศร้าดวงใจ จะทำยังไงเมื่อมันเป็นไปแล้ว แอบขโมยข้าวกินเหมือนแมว สิเหลือวี่แวว ระยางไม่มาค้างคืน คืนละฉันนอนโศกเศร้า ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความพันผูกนั้นมันยังฝังใจ มาพอให้ได้ดีใจนำแน่ มาพอให้ดีใจนำแน่ ใกล้มาแวะพอได้ถามได้เอิ้นอย่าเมินหน้าได้นี้ น้องผู้นี้ยังอยู่บ่ทันตายถึงบ่มีสิได้ละมองกันตา วันว่างนั้นละมีบ้างไหมพี่ ให้ฉันมีสิทธิ์บ้างเป็นไร ถึงเป็นน้อยก็มีแปลกใช่ไหม รักแต่พอใจเรียกว่าเมียเหมือนกัน ความสัมพันธ์ละฉันยอมรวมตัว ใครว่าชั่วรักผัวชาวบ้าน ทนอดกลั้นอยู่อย่างทรมาน ถูกประจานเมียน้อยก็อยากอดทน หัวใจบุญละยามนอนว่าเว หัวใจบุญยามนอนว่าเว อุจจาระอุกมันเป็นบางสิมีบางบ่นอได้ แต่รอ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 ได้ แต่รอรอแล้วรอเรา นอนรอผัวเขามาแสนกลัวแม่ ปีมะลีปีปิด โอ้ นั่งก่อนเด้อ ส่งเอาเงินก่อนเพคะ บ่แม่นสิเอาเงินก่อนติ เอาเงินแล้วก็เต้ยเพิ่นเพียงเฮาก็สั่นลำอยู่บ่ โถ ตาซ่อนเนาะ นางก็ใส่เป็นอยู่เด้อ เงินก็ได้ ฟังลำตะเข้ากันเด้อ วัยรุ่นเฮา จักหน่อยจั่งเต้นต่อ โอ้ย ละเสียงเอ้ย ฟ้าฮ้องจน ฝากขวัญใจเพชรอุบล ให้แฟนเจ้าซอยเชียร์แน่เลยเด้อนังเด้อละแฟน เหลียวบาดนี้ฝากพี่น้องเอาไว้แน่ ฝากพ่อแม่น้องพี่น้อง ซอยเชียร์เอาไว้ อย่าได้ลืมเด้อละแฟน โอ้ย โอ้ย ละนา เหลียวบัดนี้สิบนิ้วเทียมแนบน้อมยอใส่พระเศียรสีนี้แล้ว กราบชลีวังก่อน ก่อนสิพาดอกที่ตาน เอานิทานมาเว้าเป็นทำนองให้แฟนซา เท้าดังคำตำราว่าให้แฟนๆ ซอยเอื้อนิทานเข้าแต่เก่ามา องค์จอมไตรเด้อแม่ ป้ายแฟนเจอเด้อจำจดนี่แล้ว ในพระไทยบ่เคยขด ต่อมาให้สีน้อง ของนครปางแก้ว ไพศาลนครใหญ่ บริวารข้าใส่เพียงได้ดอกแคน บ่ลำบากยากแค้นเป็นอยู่สุขสบายนี่แล้ว พวกซุมแซวเวียงวัง งามดังปานมณีแก้ว แต่ว่าโตข้าแล้วโลกภัยพาน บ่ซอยเสิน ทุกวันคืนได้แต่ก้ม คันมองเศร้า อยู่ผู้เดียวเดละนาง แฟนแฟนเอ่ย โอ้ย ไปคือย่างไปย่างมาเถอะยัง หนาวไหมคะ พี่น้องเอ๋ย องค์จอมไตรกระดำข้าเป็นกษัตริย์ราชาไพศาลกว้างนครใหญ่ จักว่าเป็นจังใดโรคภัยในเนื้อของข้านี่บ่เซา พวกข้านี่คือองค์จอมไตร ปกครองไพร่ฟ้านครนี่ มาโดนแล้วพี่น้องเอ๋ย แต่ว่ากำลังกายเจ็บป่วยออดๆ แอดๆ ได้บอกเขาไปตีฆ้องร้องป่าวทั่วละเอียดเจ็ดหัวเมืองหาหมอยามารักษา ก็ยังบ่มี มีลูกสาวอยู่สามคนคือสุวรรณี สุวรรณา สุวรรณเลขา มีลูกชายเลี้ยงผู้หนึ่งพี่น้องก็เป็นนายเป็นฮ้ายซั้นเด้อเดี๋ยวนี้ แต่ละมื้อแต่ละเว็นนี่อยากได้แต่บังลังก์พอ บ้า นั่นก็คือองค์ชายแสงสุรี คุณเฒ่าป่าดีเอ้ย ถวายบังคมเพคะพระองค์ แม่นม ถวายบังคมเพคะ ข่อยบ่ทันเอิ้นชื่อเจ้าอยู่ เอ้า แม่นมอำค่า จ๋า จักซี่ล่ะคุณเฒ่าป่านี้เอ้ย เพคะพระองค์ ถึงเฮาสิป่วย แต่จิตใจเฮาก็ยังดี เรื่องที่ให้เจ้าน่ะไปตีฆ้องร้องป่าวทั่วละเอียดเจ็ดหัวเมืองน่ะเป็นจังใดแน่แล้ว ที่ให้หาหมอยาน่ะคุณเฒ่า พระองค์บ่ต้องเป็นห่วงดอกเพคะ อีกบ่นานเกินรอ หมอยาทุกทิศทั่วที่ทั่วประเทศ จะต้องมาร่วมกันเพคะ เพราะว่าหม่อมฉันนั่นได้ให้ข้าอามาตย์ทุกท่านนั่นไปตีฆ้องร้องป่าวเรียบร้อยแล้วเพคะ โอ้ เป็นการดีเลยคุณเฒ่าเอ้ย จังใดก็มาแน่นอน มื้อดอกหมอนั่น แม่นบ่ จ้า แม่นมอำค่า เพคะ เหตุบ้านการเมืองทั้งเจ้าล่ะเป็นจังใดแน่ กะปกติสุขดีจ้า ปกติสุขดี จ้า ลูกสาวลูกชายเฮาได้เป็นจังใดแน่ เจ้าดูแลดีหรือบ่ฮะ จักไปไสบุล่ะ จักไปไส เอาสิถ้าไป แม่นมค่า เพคะ มื้อนี้ก็สวยเสนเพชรงายแล้วนะเจ้านะ ไปเอิ้นองค์ชายองค์หญิงมาเข้าเฝ้าเฮา ณ ท้องพระโรงแห่งนี้ไป ใส่ข่อยอีกแล้ว ใส่เห็นตัวเนาะ มีเจ้าผู้เดียวได้อยู่เนี่ย ใส่ได้ก็หมู่นั่นน่ะ เป็นหยังก็ใส่ ใส่ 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 เอาเอิ้นมา สุวรรณี สุวรรณา สุวรรณเลขา แสงสุรู แสงสุรูจังใดอยู่นี่ แสงสุ แสงหยังเกาะ แสงสุรี แสงสุรี เออ อยู่ไสเพคะ เสด็จพ่อเรียก รับทราบ มาด่วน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  โอ้ เสียงเอิ้นมาด่วนด่วน ปาโถ แม่นุ่มใส่เอ็กโค แม่นุ่มก็ใส่เอ็กโคคักแท้ มาด่วน ด่วน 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 ละแนมไปเห็นมันต่ำเติง ตกตะลึงสาวบ้านเพิ่น หัวใจลอยไปเวินเวิน ล่นใส่สาวอยู่นาน ตาหวานยิ่งละอิ่มใจเด้น้อง ละเก็บแน่เด้อใจมักอาย เก็บไว้แน่อย่าเมินเฉย ฝากหัวใจไว้นำเลย ที่หล่นลงอยู่ตรงน้อง สาม สอง จวด หลงฮักสาวหน้าอาย ใจอายสั่นอยู่บนเวที ออกค่ำคืนนี้ เทิงฟ้อนเทิงเขินเทิงอาย มาตกหลุมฮักจังๆ ละเด้อหัวใจ ฝากเสียงลอยไป พร้อมกอดน้องไปทางกลอนลำ ใจมันระยำ มันระยำ นำเธออ้อมๆ ไอ้ดีไลไอ้พร้อมยังเขียนให้ส่งเธอ คำซึ้งๆ เกี่ยวปลายบรรยายหักมาสมัครเป็นแฟนให้พิจารณา หรือว่าผู้ชายในสเปคบ่มีผู้บ่าวหมอลำ หรือน้องคนงามมีคนที่ใช่อยู่แล้ว หรือเป็นสาวโสดแค่คืนเดียวมาเกี่ยวมา คืนนี้แล้วก็บ่สนคนอยู่บนเวที ใจดวงนี้ปัง ดวงนี้ยังผิดหวังตั้งต่อ อยากไปถามจอจอ จอจอมีแฟนแล้วลองไปเถอะ ย้านแต่เกิดเป็นสู่ปล่อยค่อยหาย จักสิลำก่อนได้สิรับเป็นแล้วแฟนน้อง ได้แต่แอบมองมองมองใบหน้าสวยๆ หมอลำไม่รวย แต่หากมาคงเหนียวแน่น บ่ยกให้ไผง่ายเด้อคำว่าแฟน จากใจแมนแมน พร้อมส่งฮักฝากให้คนดี ใจอ้ายหล่น เพราะคนส่งสายตาซึ้ง คิดถึง คิดถึง เมื่อยามจะลืม อย่าลืมอ้ายเด้อ ได้เจอแค่ 3 นาที ก่อนลาคืนนี้ สานสัมพันธ์ด้วยขนาดนั้น เอาเด้า ลำลงหาน ลงหานตาหวานสู่ที่หลังเวที อยากบอกไว้พ่อได้ไทยทำ ตอกย้ำย้ำเด้า ย้ำย้ำ ย้ำย้ำ หากบ่แม่นแฟนไผ ฝากให้เด้อหัวใจ ที่หล่นลงอยู่ตรงนอน โอ้ มักม่วนเนาะบ้านเฮานี่ นั่งก่อนเด้อ ถวายบังคมเพคะเสด็จพ่อ สุวรรณีสุวรรณา ขึ้นมาหาเสด็จพ่อแล้วเพคะ ความสุขจงมีแก่เจ้าเถอะ สุวรรณีสุวรรณา สุวรรณเลขาเอ้ย เป็นจั่งใดคือหน้าสดชื่นแจ่มใสแท้มื้อนี้ เสด็จพ่อ เพื่อน้อง น้องๆ สิแต่งตัวแล้วก็เลยช้าแหน่จักหน่อย มื้อนี้อาการเสด็จพ่อเป็นจั่งใดแหน่เพคะ อาการพ่อนั้นนับมื้อนี่แฮ่งเป็นหลายขึ้นกว่าเก่า ที่พ่อให้เจ้าไปตีฆ้องร้องป่าวน่ะ ทั่วร้อยเอ็ดเจ็ดหัวเมืองน่ะ เจ้าว่าจั่งใดล่ะ สุวรรณีเอ๋ย เสด็จพ่อ เดี๋ยวหมอยาดีๆ กำลังจะทยอยเข้ามาล่ะ อีกบ่นาน เดี๋ยวเสด็จพ่อก็จะหายดีล่ะเพคะ ป๊าด ได้ฟังจั่งซี้ เฮาก็ดีพระทัยขึ้น เอ้า แสงสุรี คือมายืนกอดอยู่หั่นลูกเอ๋ย เสด็จพ่อเรียกเข้าเฝ้า มีหยังให้บอกกล่าว เอ้า เออ โอ้ย อุ้ย มันยาวแท้ คือคักคือแน่ เอิ้นลุกมาแต่เช้ามีหยังบ่อยว่ามา คนกำลังนอนหลับโกนอยู่คอคออยู่ จักว่าเอิ้นมาหยัง ก็ต้องเอิ้นมาเข้าเฝ้าว่าเป็นธรรมดาล่ะ เวียกบ่งานการบ่สร้างจั่งใด เป็นฮอดลูกกษัตริย์อย่างดี ขี้ข้าบ่ เรื่องที่เจ้าน่ะ เรื่องที่พ่อให้เจ้าน่ะ ไปตีฆ้องร้องป่าวทั่วร้อยเอ็ดเจ็ดหัวเมืองน่ะ เจ้าว่าจั่งใดแน่ล่ะ แสงสุรี เอ้า นี่ป้าป๋า เสด็จพ่อกะเฒ่าโฮมตายแล้วนะพะยะค่ะ โอ้ย พี่แสงสุรีคือเว้าแบบนั้น มูลมังสังขยาดเวียงวังบัลลังก์ยามใด สิยกให้แสงสุรีจักเทื่อเนาะแม่นมเนาะ แม่นเพคะ เฒ่าโฮมตายบ่แฮงแล้วก็บ่โอน มูลมังบ่ยกให้จักเทื่อ มันบ่มีหมอมาตัวใดมารักษาเสด็จพ่อได้ดอกพะยะค่ะเสด็จพ่อ พี่แสงสุรี เป็นหยังคือตัดกับเสด็จพ่อแบบนั้นล่ะเพคะ อย่าไปสน แทนที่จะให้กำลังใจเสด็จพ่อ อยากได้กำลังใจว่าติ สุวรรณี สุวรรณา เอ้า เสด็จพ่อบ่สบายนะเพคะ โอ้ เสด็จพ่ออยากได้กำลังใจ แม่ แต่ว่าพี่สิให้เจ้าก่อนนะ พี่หอม เอาหอมจังมา เอาพี่แสงสุรี หยุดเดี๋ยวนี้แสงสุรี เสด็จพ่อเบิ่งเนี่ย เป็นเรื่องตะเล็นไปเลยเด้พี่แสงสุรี แม่นมก็เข้าข้าง นับมื้อนับเว็นเจ้าแฮ่งก้าวร้าวขึ้นซุมื้อนะแสงสุรีเจ้านี่นะ ก้าวเดียวก็แตกพะยะค่ะ เรื่องที่พ่อให้เจ้าไปเฮ็ด เจ้าก็ยังบ่เฮ็ด ต่อหน้าพระพักตร์ เจ้าก็ยังมาเฮ็ดแบบนี้กับน้องสาวของเจ้า โอ้ย เกี่ยวเตยนี่ พี่แสงสุรี แทนที่จะให้กำลังใจเสด็จพ่อเด้ เสด็จพ่อจะได้หายไวๆ สุวรรณี สุวรรณาจ๋า พี่บอกแล้วแม่นบ่ มันบ่มีหมอมาตัวใดมารักษาเสด็จพ่อนี่หายได้ดอก แม่นบ่แม่นม แม่นบ่ขุนเฒ่า ขุนเฒ่าก็เข้าตะข้างอยู่หั่น อย่าไปสน สุวรรณี สุวรรณาเอ๋ย มื้อนี้เจ้าออกมาหาพ่อนะ หน้าสดชื่นตาบาน เจ้ามีเรื่องโจ้นำพ่อ สุวรรณี ฟังเด้อเสด็จพ่อ เดี๋ยวลูกสิเว้าสู่ฟัง ละนี่ละพ่อเอ๋ยพ่อ ละนางอยากขอพ่อเจ้าไปเที่ยวป่าดอกเด้น้อ ว่าสิไปชมสวน เบิ่งหมู่มวลมัจฉาเจ้า เบิ่งป่าเขาลำเนาน้ำกว้างฟานเก้งกระต่ายพ่อเอ๋ย ไปหาชมพวกดอกไม้ จั่งขอเจ้าไปเที่ยวไพร ละฮอดเวลากะสิได้โค้งเต้าดอกเมืองหลวง ให้พ่อคองคอยนางอยู่นครทางกำ ลูกสินำผลไม้มาถวายเอ้ยน้องเด้น้อง กับหมู่มวลดอกไม้ถวายเจ้าแม่นอยู่วัง ละสิบ่ไปพลาดพลั้งหลงป่าทางใด สิฟ้าวกลับคืนเมือ บ่ให้ผิดดอกคำเว้า เพื่อนมีบ่อยากอยู่ ดีแล้ว สุวรรณีเอ้ย จั่งซี้ล่ะเสด็จพ่อ พ่อยินดีนำเจ้า สุวรรณี อย่าได้หวั่น ให้ทหารน้ออำมาตย์ไปเที่ยวป่องดอกเบิ่งไพร แม่นแล้วพะยะค่ะ ยามว่าอยู่ต้องงาไม้ ให้ฟ้าวด่วนเนาะคืนกลับนี่แล้ว เพคะ อย่าไปหลับเนาไพร ให้หมู่คนดอกเขาเว้า ให้เจ้าเอาทางอ้ายแสงสุรีไปเป็นหมู่ แสงสุรีเอ้ย พ่อได้ให้เจ้าไปเป็นหมู่น้องไปเที่ยวป่าเที่ยวไพรครั้งนี้เด้อ พ่อผมเอ้ย โอ้ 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 ละทั้งเท้านี่บ่ฮู้ ทั้งเท้านี่บ่ฮู้ดงดาวแม่นป่าไผ ให้น้องไปกับหมู่ไผ วอนอำมาตย์ทาสีนี่แล้ว ส่วนว่าผมแสงสุรี สิเลาะหาเมามัว ละสุขส่วนตัวลูกไส้นี่ คือสุรานารี นารีบ่มีแล้วสิเทียมทอ ให้น้องไปสาพอ ผมสิคอยอยู่กำ โอ้ย ทางบ้าน ดังนครอ่อนซ้อนเด โอ้ย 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 เด นอ เสด็จพ่อพะยะค่ะ แสงสุรีคนนี้บ่ไปดอก ไปเที่ยวป่า ไปเฮ็ดหยัง จักว่างูเงี้ยวเขี้ยวกระปอม ยุงมันจะกัด พี่แสงสุรี ขี้ข้าทาสใส่บ่อึดบ่อยาก สิให้องค์ชายคนที่แสนสะอาด สิไปอยู่ในป่าในดง บ่ต้องเปิดแอร์เย็นๆ ฉ่ำๆ พะยะค่ะเสด็จพ่อ ขี้ข้าในเวียงในวังบ่อึดบ่อยาก นี่ อีขี้ข้าข้านี่ เอา มึงว่าไผขี้ข้า มึงว่าไผ มึงมีปัญหาหยัง มึงละอีขี้ข้าใหญ่ ฮู้จักพ่อกูหรือมึงสิหนาว อีหยังเกาะ ฮู้จักพ่อกูหรือมึงสิหนาว พ่อมึงเป็นไผ อบต. โอ้ย ซ้ำนี่สิมาขู่กู มีไผมาขู่กูอีก แม่ ไผอีก รสม. โอ้ พี่น้องเอ้ย กูเลยเป็น อสม. ที่แม่กูเป็นหวัดพร้อม นี่บ่ ซุ่มแจกทรายเอาเบียดใส่ลาบงัว อุ๊ย มาจ้างเบาจังซั่น ขี้ข้า ขี้ข้าจังเด้อ มึงอย่าสุมาเถียงคำบ่ตกฟากเด้ออีข้า ว้าย กูสิฉีกปากมึงเด้ ฉีกใหญ่ว่าเป็นปลาแดก มึงสิไปบ่ ไปอยู่ บ่ได้ว่าหยังเลยล่ะ ไปพาหมากมานี่ เอาละ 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 เถียงซื่อๆ พี่แสงสุรี พี่แสงสุรีสิบ่ไปกับพวกน้องอีหลีติคะ สวัสดี สวัสดีจ้า พี่นี่บ่อยากไปเนาะ ไปป่า ขี้ข้านี่แม่งบ่อยาก นี่ อีข้านี่พาไป พาน้องไปเลยอีข้า เพคะ เอาจังซี่กันแล้วกัน เจ้าบ่ไปก็บ่เป็นหยัง คุณเฒ่าป่านี้เอ้ย เพคะพระองค์ จังใดเฮาก็ฝากองค์หญิงทั้งสามคนไว้นะเด้อ พระองค์บ่ต้องเป็นห่วงเพคะ ให้เจ้านี่พาองค์หญิงทั้งสามพระองค์นี้ ออกเดินป่าเที่ยวป่าเด้อในครั้งนี้ เพคะ ส่วนเฮานี่สิเข้าไปพักผ่อนในท้องพระโรงก่อน เชิญพะยะค่ะ เชิญพะยะค่ะ เสด็จพ่อ เต้ยละไปทางหน้า พร้อมละไป พร้อมละลูกถ้าแม่ อย่าเอิ้นอ้ายว่าหลายใจฮะ ใจบ่นอ ปากว่าแม่นบ่ถ้อยคำมาโอยใจ บ่ว่าจักคำ ตั้งใจดำดังสีกา วาสนาอ้ายมันบ่ถึง จึงเสียเจ้าให้เขาไปครอง ทำตาน้องเสียน้องคนจน ลืมคนต่ำต้อยน้ำตาย้อยนักแน่ เจ้ายิ้มแย้มอ้ายเป็นผู้นั้นตุ่ม แต่ละทงไทย อ้ายยังแค่น้องคือเก่า น้องมีเขาอ้ายยังมีเจ้าในใจเสมอ ก็แล้วแต่เจ้าสิเอาผู้ใดก็แล้วแต่เธอ หมอลำทำใจบ่สู้กับไผแข่งไปอันคือ ก็แล้วแต่อ้ายไปยืนเธอเลย มันสิทธิ์ของเธอ จะเลือกเอาใคร เชิบ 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 ทำจะได้เจ็บปวดปานใดก็ทนได้คือเก่า ทำจะได้เจ็บปวดปานใดก็ทนได้คือเก่า จะนั้นฟังแต่เจ้าของบ่ตาย ความผิดหวังบ่พังความบ่ง่าย ออกจากหัวใจบ่มีไผมาแทน นี่คือเจ้าน้อง มองมองน้องเขาโทษใจอีหลี แต่คนที่นี่ไม่มีเหตุผลของคนผิดหวัง ไงจำพอคือยังไรน้อให้มันถูกบัง คนที่ฮักอยู่สุขสมหวัง ไอ้น้ำตาพังก็เลยเอาเอง เป็นคนแพ้อยู่ตามภาษาหากินสักคำ เป็นคนแพ้อยู่ตามภาษาหากินสักคำ ว่าเสียงลำแข็งแข็งแข็งหนักลำคอ ยังมีพ่อก็เป็นคนมาตัดเลยเด้อนะครับ ตั้งใจไว้ ก็แล้วแต่ใจของนางเด้อ ของนางเด้อ เอาฟ้อนพี่น้องฟ้อน พี่น้องเอ๋ย แสงสุรีวางแผนไว้ ในใจอยากได้บัลลังก์พอซะแล้ว ในฉากที่สองนี้ นำพาพี่น้องหันมาจากทางกำกระท่อมแม่บัวทอง เผยว่าจี้ในนิทานให้หมู่แฟนน่ะชมไว้ มีลูกชายด่างคำเฒ่าไว้คะนองมาเกิดร่วมซะแล้ว ตัวด่างดำปานผีบ้า แต่ใจเจ้ากะแห่งงาม ม่วนๆ กับแม่บัวทองในฉากที่สองพี่น้อง นิทานเรื่องท้าวด่างคำ ขวัญใจเพชรอุบลนำเสนอ สิลบให้เกลี้ยงเมนลิน จะลืมให้สิ้นไปจากใจ และนับแต่นี้เป็นต้นไป จะสวยขึ้นแทนเป็นแฟนเก่า ละเคยเสียใจไว้ซึมเศร้า เขาบ่เอาจนหน้าลา ละย้อนมันถิ่มเข้าป่า เสียเวลาเพิ่นสิเย้ย โอ้ยพอแล้ว บ่อำฮอน โอ้ยเด้อน้อง โอ้ยน้อง โอ้ยนาย ละนา เอาจั่วจาดฟาดบึ้มไปนำกันค่ะ ลองจบลบเคยเป็นแฟน สิควรเป็นแฟนแค่ผู้ชายบ่เอา เป็นแฟน ยืนมันเป็นแฟนเก่า ลืมเขา ขอเว้าเข้าเรื่องบ่เลี้ยงบท สาธยายเอามายกให้หมู่แฟนฟังไว้ รับบทเป็นคนไพร่เนาจรนอนกลางป่า พ่อแม่เอ๋ย หาเก็บฟืนพวกหมากไม้เอามาไว้เพื่อประทัง อดอยากแน่เป็นบางครั้งย้อนความทุกข์มันพาเป็น ความลำเค็ญเฒ่ายายทอง ได้นั่งมองกุลากุม พอมีซุมลูกเต้าเว้าจาดอกนำแน่ บัดยามเฒ่าชะแล แก่ชราลงแล้วนั้น พอมีลูก ได้เพิ่งพา ได้เพิ่งพา โอ้ยนาง พี่น้องเอ๋ย ผู้ข้าก็คือแม่บัวทอง เป็นคนทุกข์คนยาก มีลูกชายอยู่สองคน ลูกสาวผู้หนึ่ง พี่น้องเอ๋ย มามื้อนี้ยังบ่ทันเห็นลูกชายขึ้นมาหาอยู่ จักว่าไปจั่งใด อีหล่า อ้ายไปจั่งใด ลูกค่ำคือบ่เห็นอ้ายขึ้นมา สาเอ้ยสา จักว่าไปจั่งใด บ่พาน้องมาจักเทื่อ เสร็จสวยเพ็ญง่ายพี่น้อง นั่งถ่าลูกก่อน สาวคนไหนเอาใจอ้ายจึงลืมน้อง ลืมสาวลำกองละที่รอใบของอยู่ข้างศาลา รอจบของเด่น เป็นของน้องมินแล้วไม่กลับมา แว่นหนาว ปาดออกมาซุมนี่ก็ยังหลายคือเก่าเนาะ พองตีกันนี่ โอ้ย พี่น้องเอ้ย ครอบครัวผู้ข้าเป็นครอบครัวคนทุกข์คนยาก หาเช้าได้กินค่ำ หาค่ำได้กินมื้ออื่นเช้า จักว่าเป็นจั่งใด แม่ผู้ข้าคือกันเด้อพี่น้อง ลูกออกมาหลายหลาย มีแต่ผู้งามๆ นี่ดอก บัดบักลูกชายหล่าเพิ่นน่ะ โอ้ย ข้อยละขี้เดียดคือแมวนี่แหละ แม่ผู้ข้ามักจ่ม มักจ่ม จ่มตั้งแต่อุบลฮอดนครพนม ลาวก็ยังบ่ทันเซาจ่มอยู่เลยล่ะ โอ้ย แฮงข้อยหนาว พากันมาเต้นนี่บ่หนาวแน่บ่ ป๊าด มาทางพี้ก็มีแต่แม่ฮ้างมา แม่บ่ได้ฮ้างนะแม่ เออ จั่งค่อยเดาลูก เออ อยากสิไปหลังฮ้าน แต่แม่สิจัดให้ แม่ แม่ ฟังเบิ่งพี่น้อง เสียงมันมาแล้วพุ้น แม่เอ้ย ข้อยหนาว เจ้าอยู่เฮือนเอาหัวข้อยสิลง แม่ อ่ะ มึงเป็นหยัง มึงเป็นหยัง ป๊าด เจ้ามันคือปากแดงจึ่งขึ่งแท้ เอา กูก็อยากได้ผัวเนาะ เป็นตาได้อยู่บ่พี่น้องแถวนี้ โอ้ย แม่เอ้ย เจ้าเอิ้นข้อยมาเฮ็ดหยัง เอิ้น เจ้าเอิ้นข้อยมาเฮ็ดหยังเดี๋ยวนี้ เฮ็ดสวยเพศง่ายปานนี้ มึงยังบ่ทันพาน้องมาอยู่ น้องอยู่ไส มึงคือบ่เอิ้นน้องมานำ เอ้า ลูกของเจ้าแม่ แม่ สิให้มาคั่วขี้คั่วเยี่ยวข้อยจั่งซี้ โอ้ย ข้อยสิได้ผัวนำเขาบ่ เบิ่งผู้บ่าว อันบ้านป่าปาก บ้านอิหยังเกาะกุดอิหยังเกาะนี่ มีแต่ผู้หล่อๆ แหม บ้านป่าปาก เออ บ้านป่าปาก ปากข้าวปากกระเดิดนี่ล่ะ เจ้าเอิ้นเอาเด้อแม่ ข้อยสิ เจ้าเว้าเอาเด้อแม่ ข้อยสิเอิ้นให้ เอิ้นมันมา เอิ้นมันมา มันอยู่ไส ดัง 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 โอ้ย เบิ่งแน่อีหล่า มันเอิ้น ดัง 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 คน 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 อ่ะ คนบ่ ดัง บักขี้ข้าน้ำหมาซาดซัว ออกมา โอ้ย เป็นหยังน้อ คือได้ซุ่มแต่เช้าแต่เสี้ยวแท้น้อ ผู้ใดละเอิ้นผมล่ะแม่เมื่อกี้ โอ้ย ลูกหลานเอ้ย รางคำเอ้ย รางคำไหว้ครับ มาแล้ว แม่ อ่ะ นั่งลูกนั่ง ดีมีแฮงลูกหลาน ป๊าด ลูกชายแม่ พี่น้องเอ้ย ลูกข่อยผู้งาม ผู้งาม มีแต่ผู้งามๆ ผู้นี้ลูกเคิงเด้พี่น้อง ผู้ข้าไปเที่ยวพัทยามา ไปพ้อฝรั่งพอดี ก็เลยได้ลูกเคิงมานี่พี่น้อง เป็นตาได้เมียนำบ้านนำเมือง เพิ่นสิบอก คือบ่หล่อคักแน่แท้ มันสิได้ผัวดู รางคำเอ้ย มื้อนี้แม่น่ะอยากให้เจ้าเข้าป่าหาของกินตั๊วลูกหล่า หาหมู่ฟืนมาดังไฟ ปูปลามาปิ้ง ผลหมาก ากรากไม้มาไว้ให้แม่กินตั๊วลูกหล่า พาน้องพาอ้ายไปเข้าป่าหาเก็บผลหมากรากไม้ โอ้ บ่สิให้นางนี่เข้าป่าหาแนวอยู่แนวกิน หาเก็บไม้เก็บฟืนผลหมากรากไม้มาไว้ถ้าใช้งายว่าติแม่ แม่นลูก แม่น แม่น แล้วเอื้อยสาลาวไปไสน้อแม่ โอ้ย กูปวดขี้ปวดเยี่ยวบ่ได้สู มึงก็เว้ากับแม่มึงติล่ะบักขี้ข้านี่แม่เนาะ แม่บอกให้มันเอาอันประตูโขงไปส่งพระ กูบ่เมี้ยนห่อข้าวห่อน้ำให้สูอยู่นี่ แม่ผมเอ้ย คันแม่นเป็นจั่งซั้นก็บ่ได้ยากดอกครับแม่ เดี๋ยวผมสิฟ้าวพาอ้ายพาเอื้อยไปเตรียมเอาสิ่งเอาของเด้อแม่เด้อ เออ แม่สิถ่าอยู่เฮือนอยู่ซานนี่ล่ะลูกหล่า มาบัดนี้ให้แม่คอยเด้ออยู่ถ่า ลูกสิต่าวดอกคืนกลับนั่นแล้ว ตะวันลงลาลับสิต่าวคืนมาทางบ้าน เกิดเป็นชายบ่เคยย้าน ระวังตนอยู่ดอกแม่ ฟังกระแสวาดเว้าคำจาเจ้าเป็นห่วงหลาย ไปกับเอื้อยและอ้าย ไปกับเอื้อยและอ้ายน้องพี่อยู่นำกันนี่แล้ว พาลันไปในพงป่าดงนอแดนไม้ หันได้หลายสิคืนบ้านกับเพื่อนดอกรีบด่วน ยายเอ้ยยาย ยายเอ้ยยาย ชวนสหายดอกหมู่เพื่อน โอ้ย เตรียมของเข้าสู่ป่าไพร นอละยาย โอ้ย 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 ละนำ คันซั้นเดี๋ยวผมสิฟ้าวไปเตรียมเอาสิ่งเอาของเนาะแม่เนาะ ให้แม่คอยอยู่ถ่า ลูกสิต่าวคืนกลับ ตะวันลงลาลับสิต่าวคืนมาทางบ้านดอกครับแม่ จ้า ไปแบบมักสาวเสริมสวยม่วนๆ พาพี่น้องโต้ลมหนาวย้อนซอยจังหวะกันแล้วกันครับ ไปแบบลำเพลินครับอาจารย์ ละกราบขอพรคุณพระช่วย มาเจอสาวเสริมสวยผู้งามกูยิ้มมาใส หันแอมแว่นงามใส แนมยามใดแห่งกูจื่นโชว์ร่างสง่างาม เจ้าผู้หัวยุ่มยาม เจ้าผู้หัวยุ่มยาม ผัดซอยแต่งเด้อแปลงผม คนนิยมมาอุดหนุนซอยแม่คุณ บ่มีว่าง เอาลูกฟ้อนซอยกันครับ โอ้ยน้อนางหัวใจว่าง บ่ดอกคำนางเจ้าผู้เก็บผู้รวย สาวเสริมสวยเจ้าผู้รวย หุ่นโกงเป็นคนจงส่องแนม เหลียวเบิ่งแก้ม เบิ่งแก้มสาแล้วเนาะ เบิ่งแก้มกะนวลทองสดใส เพียงแต่สุดตาบ่าย เบิ่งเมื่อใดก็พอแล้ว ตาแป๋วเห็นแล้วใจสว่าง สวยดังนางฟ้าในเทพนิยาย มือเดียวจะเลี้ยวมองใจไล่ เลยมือใสใสใส่นับแต่หลังบาง ได้เห็นนางก็ที่เดินผ่าน เจ้ามาเปิดร้านใกล้สี่แยกบ้านเรา บริการต่างคนหนุ่มคนสาว บริการต่างคนหนุ่มคนสาว จะเซ็ตสอยเก่าจะเมาเส านไปจนถึงยามแลง บางคนก็แค่มาส่งแกง จะกินข้าวแมงจนลุกเนี่ยมาตาม ความงามเจ้าไผบ่เห็นกะซ่าง ความงามเจ้าไผบ่เห็นกะซ่าง ซุมดาราว่ากูกะยังแพ้ผู้นั้น ผู้บ่ฮักคือพี่กะเลยลง ซุมบ่ฮักคือพี่กะเลยลง ใจบ่วงนำสาวนั้นก็สิเป็นบ้า เดี๋ยวมาละตัดผมบ่เศร้า ผมบ่ทันยังกะเฝ้าเดี๋ยวมาซอย ได้มองแค่วันละน้อย ได้ชิมยิ้มวันละน้อย จากนั้นก็ซอยมาเสพกำลังใจ เสริมพอได้มีความสดใสไปมื้อหนึ่งๆ แน่นางเอ้ย มาหัวใจละตื่นแฟนซื้อเปิดมา หมอสับหน้าลกเก่งแก่พยายาม หมอสับหน้าลกเก่งแก่พยายาม มีแต่คนมาถาม ต่างคนสิเป็นครู ลูกครูก็เที่ยวมาซอย ลูกครูก็เที่ยวมาซอย ลูกตำรวจน้อยก็คอยมาคุม สจ.ก็เอาเงินมาทุ่ม สจ.ก็เอาเงินมาทุ่ม ฝ่ายที่ลูกๆ กุ้งหัวใจพี่ชาย ได้เพียงแอบรักแอบมอง แอบหมายปองน้องนางเสริมสวย เสียดายที่พี่ชายไม่รวย ถ้าพี่ชายนั้นเป็นคนรวย จะแต่งคนสวยไปเสริมพี่คนเดียว เที่ยวไปจอง เที่ยวไปแลมอง ยามเช้ายามค่ำ แม่นางเอ้ย มีแต่คนนะครับ มาคุยเจ้ามาไหว้ ทุกข์จากไอ้ก็เลยจองคิวสวย ทุกข์จากไอ้ข้าจงบ่อำนวย ลูกฮักสาวเสริมสวย สิป่วยแต่ละเด้อน้อง สิป่วยตายเอ้ยละเด้อน้องเอ้ย อบฟ้า พี่คอยน้องมาตั้งตาจ้องทาง ตะวันลับลงไกล ยามพี่ยืนคร่ำครวญคนเดียว เอา โอ้ เหลียวหาน้อง แต่ตามีมองแนมเจ้า ตามตาเห็นกระทาเสียงแซว เสียงแซวดังคน ยืนอยู่ต้นละใต้ร่มจำปา เหงาอุรากินน้ำจนเกิด เธอไปแล้วลืมคนคอยอยู่ข้างข้าง นั่งหูตาตามน้ำคอย คอยฉันคอยกินเหล้าเหงาใจ เจ้าจากไปเหลือแต่ความฝัน เกี่ยวข้าวคอยไอ้ตู้เป็นคู่ทุกวัน ฉะนั้นเธอลืมคำมั่น จากกันละเหมือนตายทางเป็น เห็นคุณค่าบ่หนอเจ้าหน้า แฟนเจ้าคอยอยู่ หรือไม่มีบนตู้ หรือสองของทาง คิดฮอดแม่ดอกกระถิน ที่เคยดมกลิ่นอุ่นไอของนาง เดือนกลับกลายเป็นปี แสนทวีคิดถึงเอวบาง เกี่ยวข้าวคอยน้องนาง ต้นตอฟางเขียวจนกรอบแดง หรือแกล้งให้พี่ตรอมตรม นอนคืนใจขมเหมือนดังคนง่อย คงเยียวยาไปนาน ทรมานเมื่อรักลอยลอย ไม่เห็นใจคนคอย กลุ่มไม่ถอยรักเอ่ยอยู่ไหน ใจของเจ้าก็มีคนเข้ามากอดของอยู่ ไอ้บ่ทันรับรู้ใจนั้นนึกไป เกี่ยวเข้าไว้เฝ้ามันคนเดียว ใจมันเที่ยวขวานำหาน้อง สายตามองหวังเข้า แต่ใจเฮามันฮ้อนมือ เกี่ยวบาดมือเลือดไหลอาบย้อย จะลอยขวางดังเป็นบุญโลก ขาดคุณคนแล้วบ่ตาย หากคุณไหลละอาย ได้ยินบ่ พี่น้องเอ๋ย ข้าวดางทำเข้าป่าไม้ เดินพงป่าพนาไทยไปสู่บ่อน หาอาหารเสิร์ฟมื้อพอได้อิ่มกาย ขยายก่อนฮอนเรื่องในนิทานให้ฟังก่อนซะแล้ว มาฟังก่อนบางวันคุณเฒ่าป่านี้ม่วนๆ ในช่วงนี้กับคุณเฒ่าป่านี้ พี่น้องเอ๋ย พี่น้องเอ๋ย